เพิ่น สวัสดีครับพี่น้องครับ ยามแลงครับ แต่งานพันธุ์แล้วอีกแล้วนี่พี่น้อง เบิ่งยางครับ เบิดเลยครับนี่ กะย้อนมาแล่นไปได้นะพี่น้องเนาะ ยางรถพ่วงนั่นแหละครับ เส้นไปตลาดนั่นแหละ คือบ่ออกเนาะบาดนี่ บ่เป็นหรือเปล่า ปล่อยลมออกก่อนครับ รถพ่วงข้างนะพี่น้องเนาะ ไปซ่อมอู่ก็ไปยากครับ เพราะว่าในกรุงเทพฯนี่มันหาหม่องจอดยาก ก็เลยเฮ็ดเองเลยครับ ไล่ลมออกก่อนพี่น้อง ยามมื้อแลงก็อยู่กันจังซี่ล่ะครับ เสียงรถแล่นดังๆ เด้อพี่น้องเด้อ ออกมาแล้วครับ ออกมาแล้ว นี่พี่น้อง โอ้ยครับ เบิ่งแน่พี่น้อง โอ้ย ไอ้จอนมันบ่รั่วเนาะ คันรั่วนี่ปัญหาใหญ่เลยครับ ยามไปตลาดเดินเดินเนาะ เปลี่ยนเส้นใหม่ครับ อีกเสื้อตั้งมาแล้ว นี่ครับ แกะยังไงล่ะบัดนี้ แกะบ่เป็นอีกครับ ว่ากับพี่น้องเพิ่นแหน่ มาลุ้นเบิ่ง ลุ้นเบิ่ง เพิ่นได้ซ่อมเป็นบ่ ให้มือกล้องลองงานครับมื้อนี้ ถ่ายบ่เป็น ก็ลองถ่ายเบิ่ง แหม สิค่ำพี่น้องเปล่า มันสิบ่เห็นหงข้างนอก มันไฟมันมืด เอ้ย ของใหม่ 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 ของใหม่ใช้ไรกว่าเก่า โอ้ แต่มันสมัยเด็กหน่อยนี่ เอาไปแล่นบ่าวพี่น้อง อยู่ตรงหน้าเนาะ นี่ เก็บไว้แล่นบ่าวเนี่ย เฮ็ดหางบ่าว เบิ่งหน้าเพิ่นเนี่ยครับ แต่ล้อยาง อ้วนได้ครับเดี๋ยวนี้ โอ้ กินตะไคร้ยังสั่นละ เป็นบ่าวแล้วมันก็อ้วนจังซี่ล่ะครับ บ่าวเลื่อนลอย ทดลองงานให้ถ่ายกล้องมื้อนี้ ทดลองงาน นะ ออกทันที เออ โอ้ ดีๆ ก็ว่า แล้วกรรไกรตัดโคตรตอนนั้น เอ้ย ตัดทีแรกแล้วเนาะ แม่น ผ่านเก็บเศษ เอ้า ใส่เลยครับบาดนี้ อ้าว ใส่ไม่ได้ กับไตบ่ได้ ใส่บ่ได้ ใส่บ่ อ้าว บ่ได้จังได๋ ซอยบ่ อยู่ซื่อพอแล้ว เอ๊ะ สูบครับ สูบ อันนี้แน่นๆ จะหน่อยนึงครับเนี่ย แน่นอยู่แล้วเนาะ ใส่ลมเข้าไปหน่อยนึง บอกก็เฮ็ดเป็นเลยครับ แต่เฮ็ดบ่เป็นดอก สมมุติเอา เอ้า คือน้อยแท้ น้อยก็น้อยคือ หมดแล้ว ยัดบ่เข้า โอ้ย สมมุติว่าเฮ็ดเป็นพี่น้องเอ้ย ใส่ได้เด้อ มันได้แล่นได้เด้อ มื้ออื่นเด้อ บ่ได้ขายของเด้ เดี๋ยวก็รู้ ก็รู้ เดี๋ยวก็รู้ มันแม่นบ่เนาะครับ นะ ยัดเข้าไป เข้าไปแม่ โอ้ เอามันออกอยู่ ออกยากเป็นคนเอาโลด เออ คือตัวละ คือ ฮะ คืออยู่ เด็กอู่ เด็กอู่ อยู่อู่ซ่อมจนเจ๊งมา 3 ล้าน อยู่อู่ซ่อมเจ๊งมา 3 ล้านแล้วพี่น้องเพิ่นว่า เพิ่นสิมาขายไก่ ที่จริงเหยียบเอามันสิปลอดภัยกว่าเด้อ จะเหยียบเหรอ นะ จะสิเหยียบเหรอ อ๋อ เหยียบมันเข้าไปพี่น้อง ไปงัดมัน ถ้ามันถือยางมันสิขาดเนาะ ยางใน เดี๋ยวต้องไปเนาะ กูร้องล่ะ ร้องกันเนี่ย เออ นั่นมันคือล้อรถใหญ่หดหนุนไว้เนาะ พลังหมู รู้แล้ว พลังหมู 70 โลเหรอ เออ ได้บ่ ได้บ่ ไอ้จุ๊บมา ไปจุ๊บเหยียบให้ก็ได้มา อย่างไงซะ เอาแล้ว เดี๋ยวแล้วเหรอ โอ้โหแล้ว ใช่เหรอ สูบเบิ่งก่อน เป็นไงบ่เนาะบาด นี่ ใส่ถุงมือมาละจ้า พัฒนา เออ ทำนี่ก็เมื่อย ฮ้อน ฮ้อนครับ มื้อนี้บ่ลมเลย ยามมื้อแลง เอา ยามใกล้ๆ ก็ได้ เพิ่นบ่ได้ยินเสียงเนี่ย เสียงมันออกหลาย พอเฮ็ดได้ก็เฮ็ดเอาครับพี่น้องครับ จ้างเพิ่นก็ยาก เอาไปซ่อมก็ยาก สูบลมก่อนบัดนี้ เอาไก่ไปเนี่ย เฮ็ดหยอกง่ายๆ สูบเบิ่ง สูบเบิ่ง ติดขอบปะ แล้วไปแล้ว ไปแล้ว ครับ โอ้ ระเบิด สายสูบ ระเบิดเลย ระเบิดเลย สายสูบแตก โอ้ ระเบิดเลย อันนี้มันถือว่าเปลี่ยนได้ไหมวะ ตัดต่อได้ ระเบิดใส่ เรียบร้อยแล้วพี่น้อง นี่ขอบขึ้นดีแล้ว เมื่อกี้สายลมแตกเลย อัดหลาย สูบเป็นคือจั่งบ่แก่นเนี่ย สายนี่มันเก่าแล้ว มันแตกเซ้ยเลย เดี๋ยวไปใส่กันเลยครับ เรียบร้อย เดี๋ยวไปใส่กันเลย ใส่ได้บ่น้อ บาดนี้ มาแล้ว มาประกอบกันแล้วบาดนี้ มาประกอบพี่น้อง มาประกอบ ได้บ่น้อ สิได้ตัว ถอดออกได้ก็สิใส่ได้ตัว จ้า แบบใดบุ แบบ โอ้ย ใส่จังไดล่ะ เอ้า เหงื่อแตกพลั่กเลยมื้อนี้ นานๆ ได้ออกกำลังพี่น้อง รถก็ฮ้างหมดแล้วครับ โอ้ หมดละ นึกว่าเขา ได้บ่ ออกไปซะดีๆ ให้มันแน่นๆ เด้อ เดี๋ยวรุ่นละ เข้าแล้วพี่น้อง เข้าแล้ว ได้แล้ว โอ้ย ได้แล้ว น่ะ หมุนได้บ่ อ่ะ เดี๋ยว เราหมุนแล้ว บ่ต้องขันน็อตดอก ไปที่ละ แล้วแต่เด้อ โอ้ย บ่ โช้คกะแตกเบิด บ่ได้ขี่นำเด้อ ต้องขี่นำเด้อ เขาว่า ไปตลาดก็ไปเดียว เสียงบ่ค่อยได้ยินเลยจ้ะ อยู่ข้างนอก รถหลายแฮง รถหมอนี่ก็บ่ค่อยดีนะ โอ้ แคบแท้วะ เครื่องมือก็มีบ่ครบครับ มันมีเอาแก้แหวน เอาซ่ำนี่นี่ล่ะพี่น้องอ่ะ กดอีกนิดหน่อยนะ นี่ ใกล้จะเสร็จแล้ว ใกล้จะเสร็จแล้ว บอกพี่น้องไปนำแน่ ใกล้แล้วพี่น้อง ใกล้แล้ว สิแล่นได้บ่บาดเนี่ย รอบหมุนแล้ว นี่เป็นแนวบ่ดีแล้ว รถกะฮ้าง คนกะฮ้าง แล้วก็รถคู่ใจ เบิ่งเบิ่งพี่น้อง เออ ไขมันค่ะ ตกมัน ไขมัน มันหมูออกพี่น้อง ตกมัน พอ พอ แล้ว แล้ว เบิ่งอ่ะ เช็ค เช็ค เบิ่งล้อรถเดี๋ยว นี่เบิ่งคนหลายยังไงเพิ่น อ่ะ เรียบร้อยครับ เรียบร้อย ปลอดภัยหายห่วงบาดนี้ อ่ะ เสร็จ แล้วล่ะพี่น้อง แล้ว แล้ว นี่ครับ โอ้ เบิ่งโช้คนี่ ไปเบิดแล้ว เสียเงินอีกแล้ว อ่ะ ไปแล้วพี่น้อง ทั้งที่ครับ ขอบคุณพี่น้องที่เข้ารับชมครับ พี่น้อง มื้ออื่นมาพ้อกันที่แลนด์ครับเนาะ ฝากกดติดตาม กดไลค์ เป็นกำลังใจพี่น้อง แล้วก็พี่น้องที่เป็นสมาชิกเก่าก็ขอบคุณหลายๆ ครับ ที่ให้กำลังใจกันครับผม สวัสดีครับ พ้อกันใหม่เที่ยวหน้าครับ